豆大仙。 土米大仙。 會神大仙。 海豚大仙。 航船大仙。 是也。眾仙請了。 請了。 你𠊎在這五花洞中修煉千年，該个法力高強，都也逍遙自在。這幾天閒來無事，聞聽世間有一武大郎，身材矮細，相貌醜陋。不過，討了一個餔娘，生來美如天仙，風姿翩翩。兩人十分个毋登對，真是奇事一件啊！ 俺不如變化人形，下凡前去，將他夫妻兩人拆散，眾位大仙意下如何？ 有合我意，眾小人，駕風前往。 真言咒。龍虎山行桃花，神燈仙界神天子。神天子請巡查，家主前來閻王朝。閻王朝盼茫茫啊，風雲一片烏沒了。烏沒了眾妖魔啊，為民消災。平托！龍虎真人，眾天使是也。龍虎山修煉道法，神燈仙界，專司降妖除魔。自宋天子登基以來，到這國泰民安。這幾天，忽然間人間吹起一陣妖風，定有妖魔興風作亂。聞聽包拯在此地四處巡查妖怪个蹤跡，今奉宋天子相請，愛平托助包拯一臂之力。離開龍虎山，為此駕舟而來。看，此處山清水秀，不過有妖氣暗藏在內，料定此地必有妖魔興風作亂，殘害黎民。我不去救，等待何人啊？待𠊎將慧眼一觀。來春，正道聖下不由事啊！斬妖啊，除魔啊，定乾坤。 柳江一上揚庄歸南，會地裡一身輕。啪啪地彈，情又情難，做出來叔叔个心病來。大郎啊，烏鴉貓，有貓啊，在呀。對𠊎呀，想啊，想啊，真心啊，哎呀。飛天啊，天啊，一講，出門啊，去啊，前雲啊，老啊，樹啊，老奴啊，太陽。身材矮細3尺高，討个餔娘生來好，時機毋好無法度，眼看年關又來到來，又來到。𠊎武大郎討个餔娘啊，喊做潘金蓮。大家都講啊，𠊎討著一個靚餔娘哦。夫妻啊，在這清河縣內賣燒餅為生。又愛過年了，𠊎想啊，帶吾餔娘到陽谷去尋𠊎个老弟武松，一來啊，摎佢拜年，二者帶金蓮來一個新春旅行。𠊎就係這個主意。餔娘姐，遽遽出來哦！ 來哩，來哩！大郎，你轉來哩 ！𠊎轉來哩！ 大郎啊，今日轉來，歡頭喜面，莫非發生麼个好事？ 餔娘姐，你看，愛過年了，𠊎啊，想愛到陽谷縣尋𠊎个老弟武松，順續帶你來去新春旅行，你想仰般？ 好係好，毋過恁遠个路途，𠊎係行毋去。 毋使愁啦，你去準備包袱，𠊎來去請驢仔啊，分你坐。 恁呢好，該𠊎來去準備。 遽遽落去準備。